안녕하세요. 여기는 강원도 인제 돌배나라입니다. 날씨가 얼마나 추운지 모든 게 꽁꽁 얼었어요. 오늘도 저희 돌배나라에서는 기침, 가래, 천식에 좋은 건강즙 열심히 만들어서 오늘도 전국으로 택배 발송합니다. 병원에 가도 잘 낫지 않는 기침 때문에 예전에 민간요법 방식으로 만들고 있는 저희 산돌배랑 도라지랑 건강즙을 꾸준하게 찾고 있어서 오늘도 열심히 만들고 있답니다. 얼음 다 녹였다 이제. 여기 얼음이 깡깡 때가 다 녹였네. 그래서 왜 여기 불이 전구에 안 오는 거야? 그 반은 오는데 여기는 안 오네. 그러니까 여기 연결하는 데서 안 오나 봐. 작년에 다 왔었는데 여기까지는 왔는데 밤 되면 예쁘게 지겠지.